쓱 보면 끝, 쓱 설명입니다. 태풍은 왜 뜨거운 바다에서만 태어날까요? 열대 해수면이 26.5도씨를 넘으면 바닷물이 증발하여 기체 형태인 수증기로 변합니다. 수증기가 하늘로 솟구치며 자멸을 방출해 구름 기둥을 키우고 그 에너지가 공기를 더욱 끌어올려 열 엔진이 완성되고 지구가 자전하는 힘으로 소용돌이가 생겨난 뒤 중심기압이 떨어지면은 바람 속도가 급격히 증가하면서 태풍이 만들어지죠. 2024년 서태평양의 평균 SST는 관측 사상 두 번째로 높았습니다. 이런 따끈한 연료 덕분에 태풍 야기 같은 초강력 폭풍이 탄생했죠. 과학자들은 아직 태풍의 정확한 개수를 또 예측하긴 어렵지만 바다가 더워질수록 폭풍의 세기는 강해진다라는 사실만큼은 분명합니다. 우리 앞바다의 온도계를 주시해야 하는 이유 이제 이해되셨나요? 쓱 보면 쏙 다음 쓱 설명도 기대해주세요. 쓱 보면 끝 다음 쓱 설명에서 또 알려드릴게요.